Hey guys, welcome back to Sashi Vlogs. So how are you all? I hope you are all fine. సో వీడియో వచ్చేసి చాలా రోజుల తర్వాత అప్లోడ్ చేస్తున్నాను. ఎనీవే సో ఈ రోజు వీడియో ఏంటి అంటే బేబీస్కి కోల్డ్ అండ్ కఫ్ అయినప్పుడు హోమ్ రెమెడీస్ కొన్ని చెప్తాను నేను మీకు చిట్కాలు. సో ఈ చిట్కాస్ అన్నీ కూడా కోల్డ్ అండ్ కఫ్ అర్లీ స్టేజ్లో కానీ మనం ఫాలో చేస్తే ఎఫెక్టివ్గా ఉంటాయండి. సో నేను నా బేబీ కోల్డ్ అండ్ కఫ్ అయినప్పుడు ఏంటి హోమ్ రెమెడీస్ ట్రై చేశాను అనేది అవి చూపిస్తాను. సో మరి వీడియో లేట్ చేసేకుండా స్టార్ట్ చేసేద్దాం. సో ఫస్ట్ చిట్కా వచ్చేసి మనం బేబీకి నీళ్ళు మరిగిస్తాం కదండి, అది వచ్చేసి మంచిగా బాయిల్ అవ్వాలి, అంటే బాగా బాయిల్ అవ్వాలి. సో రెయినీ సీజన్ కానీ వింటర్ సీజన్ కానీ ఇంకా స్టార్ట్ అయితే మాత్రం మంచిగా నీళ్ళు గోరెచ్చగా కాకుండా కొంచెం గట్టిగా మంచిగా మరిగించేసి అందులో నల్ల మిరియాలు ప్రతి ఇంట్లో ఉంటాయి కదా, ఆ నల్ల మిరియాలు వచ్చేసి వేసేయడమే డైలీ. సో దానివల్ల చాలా బెనిఫిట్స్ ఉంటాయి. సో బేబీ కొంచెం కోల్డ్ అండ్ కఫ్ రావడానికి ఛాన్సెస్ ఉంటాయి. అండ్ సెకండ్ చిట్కా వచ్చేసి ఈ ప్లాంట్ అండి, అజ్వైన్ మొక్క, వాము ఆకు అంటారు కదా. సో ఈ ప్లాంట్ వచ్చేసి చాలా ఈజీగా పెరిగిపోద్ది, అంటే కట్టింగ్స్తో కూడా మనం వేసామంటే బాగా పెరిగేస్తుంది. సో ఈ ప్లాంట్ వచ్చేసి ఇంట్లో ఉంచుకోవాలి. ఇది నేను ట్రై చేశానండి, నాకు చాలా ఎఫెక్టివ్గా అనిపించింది. సో ఏం చేస్తారు అంటే ఇలా 2 లీవ్స్ తీసుకోండి కొంచెం, అండ్ ఆ లీవ్స్ వచ్చి మంచిగా కడిగేసి వాటర్తో అండ్ హాట్ వాటర్తో కడగండి. ఎలాగైనా మంచిగా కడిగేసి దాంతో జ్యూస్ చేస్తాను, చూపిస్తాను మీకు ఎలా తీయాలి అనేది. కానీ ఈ ప్లాంట్ నేను అప్పుడు జ్యూస్ పెట్టాను. సో అట్లీస్ట్ 4-5 అవర్స్ మాత్రం తను కఫ్ రాలేదు. సో బాగా ఎఫెక్టివ్ అయింది. సో ఏం చేస్తారు అంటే ఇలా షీఫోన్ క్లాత్ కానీ ఈదర్ కాటన్ క్లాత్ కానీ తీసుకొని దాంట్లో ఈ 2 లీవ్స్ అలా పెట్టేసి ప్రెస్ చేయాలి. అంటే దాని జ్యూస్ ఏమో మనం ఎక్స్ట్రాక్ట్ చేయాలి. అలా ప్రెస్ చేస్తే కొంచెం జ్యూస్ వస్తుంది. సో ఆ జ్యూస్ వచ్చేసి కొంచెం కారంగా ఉంటుంది బేబీస్కి. సో అది తాగినప్పుడు ఏంటంటే కొంచెం ఏడుస్తారు. బట్ డోంట్ వరీ, అదేం అవ్వదు అండి. చూసారు కదా అలా డ్రాప్స్ వస్తాయి. ఇన్ కేస్ కొంచెం బేబీస్ కొంచెం పెద్ద అంటే 1 year ప్లస్ అలా ఉన్నారు అంటే కొంచెం 3 లీవ్స్ అలా తీసుకోండి, ఎక్కువ 1 స్పూన్ మొత్తం జ్యూస్ తీసుకోండి. సో ఇది మీరు మార్నింగ్, ఆఫ్టర్నూన్, ఈవినింగ్ అలా ఇవ్వచ్చు 3 times. చూసారు కదా డ్రాప్స్ అలా వస్తున్నాయి, అది చేదుగా ఉంటుంది కొంచెం. సో అలా జ్యూస్ తీసేసి ఇంకా బేబీస్కి వేసేయడమేని. థర్డ్ వచ్చేసి తమలాకులు అండి. ఇదైతే చాలా ఫేమస్. చిన్నప్పటి నుంచి మా అత్తయ్య కానీ మా మమ్మీ కానీ ఎప్పుడూ దేవు హెడ్ పైన పెట్టేది ఇలా. సో ఏం చేస్తారు అంటే ఇలా తమలాకులు తీసుకొని దానిపైన కోకోనట్ ఆయిల్ మంచిగా వేసేసి స్ప్రెడ్ చేసి దెన్ క్యాండిల్ కానీ గ్యాస్ పైన కానీ ఇద్దరు దీపం పైన కానీ ఎలా అయినా ఈ తమలాకు వచ్చేసి మంచిగా వేడి చేయాలి. అంటే ఆయిల్ ఉంది కదా అది బాగా వేడవ్వాలి తమలాకు. అండ్ ఇవన్నీ మంచిగా వేడి చేశాక బేబీ హెడ్ పైన పెట్టొచ్చు ఆర్ చెస్ట్ పైన పెట్టొచ్చు. సో దట్ చలంతా లాగుతుంది, ఇది వేడిస్తుంది. సో నేనైతే ఇంకా కోల్డ్ స్టార్ట్ అయిందంటే నేను పెట్టేస్తాను. ఇదర్ తను కొంచెం కోల్డ్ నాకు అనిపిస్తుంది అంటే ఈ చిట్కా మాత్రం నేను ఎప్పుడూ ఫాలో చేస్తాను అండి. సో దిస్ ఈజ్ ద ఈజియెస్ట్ మెథడ్. సో మీరు కూడా పెట్టండి, హెడ్ పైన పెట్టండి, చెస్ట్ పైన పెట్టండి. బేబీస్ ఉంచుకోరు, పడుకున్నప్పుడు పెట్టియండి. ఇది వచ్చేసి 4th చిట్కా అండి, జాజికాయ అంటారు కదా, దొరుకుతుంది మన కిరాణా షాపుల్లో కానీ బయట కానీ. అండ్ ఇలా ఏదైనా రాక్ తీసుకోండి, రాయి లేదా ఏదైనా అండి, అంటే మంచిగా అది అరగాలి. సో నేను ఇక్కడ గీస్తున్నా కొంచెం వాటర్ వేసి దాన్ని కొంచెం పౌడర్ లాగా వస్తుంది, అంటే పేస్ట్ లాగా. అది వచ్చేసి ఆ పేస్ట్ కొంచెం ల్యూక్వామ్ వాటర్ అంటే గోరెచ్చ నీటిలో మిక్స్ చేయాలి. అండ్ దెన్ ఆ స్పూన్ నీళ్ళు ఉంటుంది కదా అది బేబీకి పట్టాలి. చూసారు కదా ఇంతవేనండి, ఇంత పేస్ట్ చాలు బేబీస్కి. ఇది కూడా ఒక మార్నింగ్ ఈవినింగ్ 2 times అలా ఇవ్వండి. అండ్ ఇలా నీటిలో ఇలా కలిపేసి ఇంకా నేను బేబీకి పట్టేస్తాను. ఇది కూడా బాగా ఎఫెక్టివ్గా ఉంటుందండి, ఇది కూడా ట్రై చేయండి.
ఈ చిట్కా అర్లీ స్టేజ్లో కానీ ఫాలో చేస్తే మంచిగా ఎఫెక్ట్ చూపిస్తుంది. అండ్ ఆల్సో మెడిసిన్స్ కూడా వాడామండి, ఎందుకంటే మేము బేబీకి కొంచెం సెవియర్ అయ్యాక వెళ్ళాము, హాస్పిటల్ విజిట్ చేసాము. ఇది వచ్చేసి ఈ డ్రాప్స్ అండి. సో డైలీ మీరు స్క్రీన్ షాట్ తీసుకోండి మీకు కావాలంటే. అండ్ ఇవి వచ్చేసి 3 times నోస్లో వేసాము డ్రాప్స్. ఇది బ్లాక్డ్ నోస్ కానీ అలాంటివి ఉంటే రిలీఫ్ ఉంటుంది బేబీకి. సో మా బేబీకి యాక్చువల్లీ కోల్డ్తో పాటు అప్పుడప్పుడు వామిటింగ్స్ అయిపోయాయి, ఎందుకంటే కఫం ఉంటుంది కదా అది వచ్చేసేది. అండ్ కఫ్ అంత లేదు కానీ లైట్గా ఉండేది. సో ఈ 3 ప్రాబ్లమ్స్ అని. అండ్ ఆఫ్కోర్స్ కోల్డ్. ఇది వచ్చేసి కోల్డ్ కోసం అండి. ఇది మార్నింగ్ అండ్ ఈవినింగ్. అంటే డాక్టర్ అయితే కొంచెం ఎక్కువ డోస్ చెప్పింది, బట్ మేము డాక్టర్ చెప్పిన డోస్ కంటే ఎప్పుడు కొంచెం తక్కువ డోస్నే వేస్తాము. ఇది డోమ్ స్టైల్ అండి. ఇది వామిటింగ్స్ కంట్రోల్ అవ్వడానికి. వైల్ బేబీ హ్యావింగ్ కోల్డ్ అండ్ కఫ్ అప్పుడే ఇవ్వాలి, ఇది మామూలు టైంలో కాదు. సో ఇది కూడా అంతేనండి, తక్కువే ఇచ్చేవాళ్ళం, తక్కువ డోస్ ఇచ్చేవాళ్ళము. అండ్ దిస్ ఈజ్ ఫర్ కో ఫారెస్ట్ వచ్చేసి కఫ్ గురించి అండి. ఇది కూడా మార్నింగ్ అండ్ ఈవినింగ్. ఈ చిట్కాస్తో పాటు ఏంటంటే ఫుడ్ కూడా కొంచెం మంచిగా ఇవ్వండి. లైక్ కొంచెం పలాస్గా ఉన్నది, థిన్గా ఉండాలి. మరి థిక్గా ఉంటే బేబీస్ తినలేరు. అలానే కొంచెం రైస్, నల్ల మిరియాలు, జీలకర్ర, సాల్ట్ వేసి మెత్తగా మ్యాష్ చేయండి. కుక్కర్లో పెట్టేయండి, ఇద్దరు ఎలా అయినా చేయండి, కానీ మంచిగా మ్యాష్ చేయండి. అలానే కొంచెం సూప్స్ టైప్ ట్రై చేయండి, వెజిటేబుల్ సూప్ కానీ ఇంకేదైనా సూపు, పప్పు సూప్ కానీ. సో కొంచెం అలా వాళ్ళకి తగిలితే వాళ్ళు తింటారు. ఫుడ్ కంపల్సరీ అండి. సో ట్రై చేయండి. బేబీస్ అయితే తినరు కోల్డ్ అండ్ కఫ్లో, బట్ ట్రై చేయండి, ఏవోటి పెట్టండి. సో ఈ వీడియోలతో అంతేనండి. మళ్ళీ మంచి వీడియోతో తొందరగా కలుస్తాం మీతోని. సో దట్స్ ఇట్ ఫర్ టుడే guys. If you like the video then please do like, share and don't forget to subscribe. We'll see you soon with another video. Till then stay home, stay safe. Bye.